逐家平安出頭天，我是貢槌。烏筆紅筆佇問，講尖白腦數第一千位的小數是啥物？咱大先就愛明白尖白腦數。這是英國一个數學家，號做詹白腦。佇1933年，伊21歲彼陣發明的數。彼是一條無比例數。欲寫這條數，大先就寫零點，閣來寫一、兩、三、四、五、六、七、八、九、十、11、12，按呢共自然數照起工排列。可見這尖白腦數，逐位的數字是有規矩的。當電子時代，咱就愛有電算的思考的能力，毋通簡單去算彼第一千位的數字，就來明白伊的規矩，算伊凊彩一个 n 彼位的數字。按呢，欲愛揣伊第一千位的數字，就是 n 平平一千所得。這規矩講著是真簡單，就是共自然數一條一條寫落來。欲揣伊 n 彼位的數字，煞有困難。困難佇佗位？就是逐條自然數的長度檢採各樣，也毋知 n 彼位是為佗一條自然數來的。既然眉角佇彼長度，咱就來看自然數的長度。一到九的自然數，攏有一位的數字；10到99的自然數，攏有兩位的數字；100到999的自然數，攏有三位的數字。可見，這尖白腦數通拆做一區一區來看。頭一區是一到九的小數前，逐條數長度攏是一。第二區是10到99的小數前，逐條數長度攏是兩。番號是 M 彼區，就是十入乘 M 減一到十入乘 M 減一，這个小數前，逐條數的長度就是 M。若知 N 彼位的數字佇佗一區，閣知伊是佗一條數來的，閣知伊是這條數的佗一字，按呢就知伊的值。欲明白伊佇佗一區，咱就來看逐區頭一个數字是第幾位。番號是加彼區，攏總有十入乘加減一減十入乘加減一加一，遐濟條數，逐條的長度是加。攏總就有九乘加乘十入乘加減一遐濟字。番號是 M 彼區，伊頭一个數字就是共一到 M 減一遐濟區攏總囥入去，後一位就是 M 彼區的頭一位。咱共這 M 彼區的頭一位用 M 的 D 這个元素來表示，就是立即逐區的長度閣加一。咱共列一彼項叫做 M 的 C，算這 C 的法度網路頂攏有，遮簡單算來參考，就知 M 的 D 平平 M 減一乘十入乘 M 減一減十入乘 M 減一減十分予九。這看著驚人，有影共伊寫落來，煞真簡單款。欲知 N 這位的數字佇佗一區，就是來揣一个 M，予 M 的 D 平平抑是較細過 N，閣予 N 較細過 M 加一个 D。若是 N 無蓋大，M 就差不多是 N 取十的對數。用這對數的法度先約，才思仔過一下，檢採前一條數抑是後一條數，就是欲愛的 M。知影伊佇佗一區，閣來欲知伊是為佗一條自然數來的。M 這區頭一條自然數就是十入乘 M 減一，共這十入乘 M 減一號做 B，閣逐條自然數的長度攏是 M，所以 N 平 M 的 D 較大的部分分予 M，就是這自然數平 B 較大的部分。這自然數若叫伊 Q，就是 Q 平平 N 減 M 的 D 分予 M 加 B。按呢，欲愛的是 Q 這條數的佗一位數字，就算 R 平平 N 減 M 的底取分予 M 的純數。為 Q 的倒手爿算來，頭一个數字予伊番號零，第二个數字予伊番號一，云云。番號是 R 彼个，就是尖白腦數 N 彼位的數字。這个部分用例來解說。設使 Q 是12597，R 是3，就所得是9。欲生一个關數來做這項代誌。設使有關數 Z，伊有兩个引數 R 佮加。Z 的值是 R 為正爿算來，番號是加的數字，就 R 佮加的 Z 平平 R 分予十二乘加，取便宜較細的整數，閣取分予十的純數。R 分予十二乘加，就共加這位的數字徙來單的位，取整數就是小數的部分擲掉，取分予十的純數，就是這陣單的位，也就是原底加彼位的數字。利用 Z 這个關數，就知欲愛的是 Q 佮 M 減一減 R 的 Z。當通回答烏筆紅筆的問題，N 平平1000，就 M 是3，M 的底是190，Q 平平1000減190分予3，取整數加100，平平370，R 平平零，所擺尖袂腦數第1000位的數字就是3。今仔日講到遮，感謝收看。若有意見，請留話，咱後回線頂再相會。